컴퓨터 사양 읽어주러 왔쥬. CPU는 인텔 13세대 13600K, 쿨러는 다크플래시 트위스터 DX360 순행 쿨러, 메인보드는 MSI 프로 P66M-A 와이파이 DDR4, 램은 G스킬 DDR4CL 18 트라이던트 Z16기가 2개, 그래픽카드는 갤럭시 갤라즈 RTX 3060 Ti, 케이스는 다크플래시 DLX21, 파워는 마이크로닉스 700W 들어갔쥬. 추가로 다크플래시 COGS RGB 펜 2개, 다크플래시 LP40 베이 RGB PSU 커버, 화이트 1개를 추가하여 조립 완료했쥬. 어때요? 예쁘쥬?